이 세 가지를 먼저 해보세요. 폐는 찬 공기에 가장 민감한 장기입니다. 기침이 계속된다면 이 세 가지를 먼저 해보세요. 첫 번째, 손바닥 지압입니다. 손가락 및 손바닥 정중앙에 알려져 있는 노궁혈이라는 자리인데요. 이 자리는 주먹을 꽝 쥐었을 때 중지손가락이 닿는 부위를 이렇게 지그시 30초간 반대 엄지로 눌러주시면 됩니다. 두 번째, 따뜻한 수증기를 들여 마셔주세요. 물을 마시는 것보다 뜨거운 김을 코나 입으로 들여 마셔주시면 기도가 촉촉해지면서 목 자극을 줄여듭니다. 물을 드실 때는 이제 꿀같이 농도가 짙은 물을 많이 드신다면은 이 수분을 잡아주는 역할을 해서 내 목에 로션을 바른다 라고 생각을 하실 수 있습니다. 그리고 세 번째로 실내 온도를 따뜻하게 유지해주세요. 폐라는 장기 자체는 차갑고 건조한 환경을 굉장히 싫어해요. 그래서 22도 내외 습도 50% 이상을 유지해주세요. 하지만 일주일 넘게 기침이 계속되거나 가래가 짙고 숨이 찬다면 그건 폐가 보내는 경고일 수도 있습니다. 폐렴, 천식, COPD 같은 질환의 시작일 수 있으니 진료를 꼭 받아보시기 바랍니다.